أيها الذين آمنوا إن تطيعوا فريقا من الذين أوتوا الكتاب الله فقد هدي إلى صراط مستقيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އަދި އިތުރު ބޭފުޅުން ވިދާޅުވާނެ އިވޭ، އުމަރު ނަސީރު ބުނެފިއްޔާ މިއީ އަރަންދާނެ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަކަށް އެއްވެސް ތާކަށް އަރާކަށް ނުޖެހޭނެހެން. މިއީ އަޅުގަނޑު ދަންނަވާނީ ނިމިފަ އޮތް ނިމުމެކޭ މިހާރު. ހަމައެކަނި ސުވާލަކީ ކޮން ދުވަހަކުންހޭ މިކަން ނިމޭނީ؟ އެއީ ހަމައެކަނި ސުވާލެއް. އެއްގޮތަކަށްވެސް އަޅުގަނޑުގެ ހިތުގަ ސުވާލެއް ނޫފެދޭ އެއާޕޯޓް ނަގާނެހޭ ނުވަތަ ނުނަގާނެހޭއާ ދެމެދަކު. އަޅުގަނޑު ސަރުކާރުގެ އިސް ވަރަށް ގިނަ ބޭބޭފުޅުންނާ މިކަމާ މަޝްވަރާ ކުރަމުން ގެންދަމުން، އެ ބޭބޭފުޅުންގެ ވިސްނުންފުޅު ހުރި ގޮތް އަޅުގަނޑުމެން ބަލަމުން ގެންދަމުން، އަޅުގަނޑުމެންނަށް ޔަގީން އެބޭފުޅުންގެ ވިސްނުންފުޅު ވެސް ހުރީ ތިޔަބޭފުޅުންގެ ވެސް ވިސްނުންފުޅު ތިހިރަ ގޮތަށް. އަޅުގަނޑު ހަމަ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ޔަގީންކަން ދޭން، އަދި މިކަން ވިޔަ ނުދިނުމަށް ފައިވިއްދާ ބަރުގޮނު އަޅާ ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ޔަގީންކޮށް އަރުވަން، ދިވެހިންގެ އެއާޕޯޓް ދިވެހިން އަތުލާނެ. ހަމައެކަނި ސުވާލަކީ ކޮން އިރަކުން ހެއްޔޭ؟ އެ ސުވާލުގެ ޖަވާބަކީ ވަރަށް އަވަހަށޭ. އެކަމަށް ފަދައިން އެއާޕޯޓަކީ އަޅުގަނޑުމެންގެ އެންމެންގެ ލެޔާ ގުޅިފަ ހުރި ތަނެއް. ހަމައެކަނި އެތަން އަޅުގަނޑުމެންގެ ލެޔާ ގުޅެނީ، އަޅުގަނޑުމެންގެ ލޭ އޮހޮރުވައި، އަޅުގަނޑުމެންގެ ދާ އޮހޮރުވައި، އެތަން ހަދާފަ ހުރުމަކުންނެއް ނޫން. އެތަން އަޅުގަނޑުމެންގެ ލެޔާ ގުޅެނީ، އަޅުގަނޑުމެން ކާނާ ހޯދާ ވަސީލަތް ކަމުގަވާ ޓޫރިޒަމްއާ އެތަނާ ހުރި ގުޅުމުގެ ސަބަބުން، އަޅުގަނޑުމެންގެ އިޤްތިޞާދާ އެތަނާ ހުރި ގުޅުމުގެ ސަބަބުން. މި ޤައުމުގެ ވެރިކަމަށް ތަންދޮރު ނުދަންނަ، 24 ގަޑިއިރު ހަރާގަ ހުންނަން ނުޖެހޭނެ ކަމަށް ވަކާލާތު ކުރައްވާ ބޭފުޅަކު އަޅުގަނޑުމެންނަށް އޮޅުމަކުން އަފްރާޝީމްގެ ބަހުރުވައިން ކަމަށް ވަންޏާ ވަޔަކުން އެބޭފުޅާއަށް ވަޑައިގެންނެވުން. މިދަންނަވާ ބޭފުޅާ ވަޑައިގަތުމަށްފަހު، މި ޤައުމުގެ ހުރިހާ މުދަލެއްގަ ސޭލް އަޅުވައިގެން ވިއްކަން ވެސް. ހުރިހާ މުދަލެއްގަ ސޭލް އަޅުވައިގެން ވިއްކަން ވެސް. ދިރާގުގެ ހިއްސާ ވިއްކާލި، އެމްޑަބްލިއުއެސްސީ ވިއްކާލި، ދެން ދިމާކުރީ އެއާޕޯޓާ، އެއާޕޯޓް ވެސް ވިއްކާލި ދިގު މުއްދަތަކަށް. ބޮޑު ކުންފުންޏަކުން ތަނަކަށް އައިސް ވިޔަފާރިއެއް ކުރާ ކަމަށް ވަންޏާ، އެ ކުންފުންޏަކުން ޖެހޭނެ ދިރާސާ ހަދަން. ބައިވަރު ދިރާސާތައް ކުރާނެ. އެ ދިރާސާތަކުގެ ތެރެއިން އެއް ދިރާސާއަކަށް އިނގިރޭސި ބަހުން ކިޔާނީ ސްޓޭކްހޯލްޑާ އެނާލިސިސް. އެއީ ކޮންކޮން ބައެއްތޯ މިކަމުގަ މަސްއޫލުވަނީ ބަލާ، އެމީސްމީހުންގެ ބާރުވެރިކަން ހުރީ ކިހާ ވަރަކަށްތޯ ދެނެގަތުން. އެގޮތުން އަޅުގަނޑަށް ޔަގީން ޑީއެލްއާރުން ވެސް ވާނީ ހުރިހާ ސްޓޭކްހޯލްޑަރތައް ހޯދާ، އެމީހުންގެ ބާރުވެރިކަން ދެނެގަނެ. އެންމެ ބޮޑު ތިން ބާރުވެރި ފަރާތަކީ އެއާޕޯޓާ ގުޅުންހުރި އޭރުގެ ސަރުކާރު، އެއީ މުހައްމަދު ނަޝީދުގެ ސަރުކާރު، އަދި އަޅުގަނޑުމެންގެ ޑީއެމްއާރު ވެސް ސްޓޭކްހޯލްޑަރެއް، އަދި އޭގެ އިތުރަށް ދިވެހިރާއްޖޭގެ ޕާލިމަންޓް. ދިވެހިރާއްޖޭގެ ޕާލިމަންޓުން ކަނޑައެޅިގެން މިއާ ދެކޮޅު ހަދާ، މިކަން ހުއްޓުވުމަށްޓަކާ މާލިއްޔަތުގެ ޤާނޫނަށް އިސްލާހެއް ހުށަހަޅާ، އެ އިސްލާހު ފާސް ކޮށްފަ އޮއްވާ ކުއްލިއަކަށް ފެނިވަޑައިގެން މި އެއްބަސްވުމުގަ ސޮއިކުރި. އެ ރައްޔިތުން މަޖިލިސްގެ ބޭބޭފުޅުންނަށް ބިރުދައްކާލި. ބައެއް ބޭބޭފުޅުންނަށް ރިޝްވަތު ދެއްވާލި. ބައެއް ބޭބޭ އެކި ކޯޑިތަކަށް، ޕޯޑިއަމްތަކަށް އަރުއްވާ، ޖީއެމްއާރުގެ މޮޅު ވާހަކަ ދައްކަމުން ގެންދިޔަ. އެކަމު ހަގީގަތަކީ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލިސް އޮތީ އެކަމާ ދެކޮޅަށް. ރައްޔިތުންގެ މަޖިލިސް އެއްވެސް ގައުމެއްގަ ކަމަކާ ދެކޮޅަށް އޮއްވާ އެކަމެއް ނުނިންމޭ. ދެން އެކަމެއް ނިންމާފިއްޔާ، އެ ނިންމި ބަޔަކު އެ އަމިއްލަޔަށް ނެގި ރިސްކެއް އެ ރިސްކަކީ. އެމަ ޖީއެމްއާރަށް ކަނޑައެޅިގެން އިނގޭނެ އެމީހުން ނެގި ވިޔަފާރީގެ ރިސްކެއްކަން އަޅުގަނޑުމެންގެ އެއާޕޯޓް ނެގި ނެގުން އެއީ ރައްޔިތުންގެ މަޖިލިސް އެކަމާ ދެކޮޅަށް އޮއްވާ. އަޅުގަނޑު މީގެ ދެތިން ރޭ ކުރިން ވެސް ރައީސް ޑޮކްޓަރ ވަހީދާ އަޅުގަނޑުމެން ބައްދަލު ކުރީމު. ބައްދަލުކޮށްގެން ސަރުކާރުގެ މިކަމުގެ ސިޔާސަތު ހުރި ގޮތް އަޅުގަނޑުމެން ސާފު ކުރީ. ސަރުކާރުގެ ސިޔާސަތު ވަރަށް ސާފު. އެއާޕޯޓް ނަގާނެ. ފޮރި ބަނދެގެން ތިބޭ ބަޔަކު ތިބެންވީ. އިރާދަކުރެއްވިޔާ މި އެއާޕޯޓަކީ ދިވެހިންގެ އެއާޕޯޓެއް ކަމުގަ ވަރަށް އަވަހަށް ވެގެންދާ. މި ވާހަކަކޮޅުން އަޅުގަނޑުގެ ވާހަކަ މިއަދު ނިންމާލާނީ. ވާހަކަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ގައުމުގަ ދިރިއުޅެމުން ގެންދާ އެތައް ހާސް އިންޑިއާ މީހުންނަކާ މުޚާޠަބްކޮށްވެސް ދެތިން އެއްޗެއް އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. އަޅުގަނޑު މި ދެތިން އެއްޗެއް ދަންނަވާލާނީ އެމީހުންގެ ބަހުން. हम हिंदुस्तान की भाइयों और बहनों को सलाम कहते हैं। जीएमआर को दिए हुए हमारे एयरपोर्ट के मसले में जीएमआर और हमारे दरमियान जो बातें हो रही हैं, उनमें मेरे ख्याल में हिंदुस्तान के सरकार का कोई दखल नहीं है। जो भी है, वो हम पॉलिटिकल पार्टीज और जीएमआर के दरमियान में है। और हम ये कहना चाहते हैं कि हिंदुस्तान और मालदीव की दरमियान जो दोस्ती है, वो बहुत पुरानी है। वो हम हमेशा के लिए ऐसा ही रहना चाहते हैं। ये दोस्ती 700 मिलियन डॉलर से ज्यादा कीमती है और ये दोस्ती एक नायाब मोती है, जो हम मालदीव के लोग खोना नहीं चाहते हैं। और हम हिंदुस्तान के भाइयों को, हमारे बस्तियों को खुशामदीद कहते हैं और हम हिंदुस्तान के टीचरों को, डॉक्टरों को और वहाँ के व्यापारियों को हम खुशामदीद कहते हैं। Thank you very much. ދިވެހި ޤައުމު ދެކެ ލޯބިވާ، ދިވެހި ޤައުމުގެ ދީނަށް، ދިވެހި ޤައުމުގެ ޝަރަފަށްޓަކާ މިތަނަށް އެއްވެ ތިބި އެންމެހާ އަބްޠާލުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި ޝައްކެއް ނެތް، މިއަދަކީ ބޮޑު ދުވަހެއް. މިއަދަކީ އަޅުގަނޑުމެންގެ ހިތްވަރާ ޢަޒުމް ދައްކާ ދުވަހެއް. މިއަދަކީ އަޅުގަނޑުމެން މި ތިބި ގޮތް ދިވެހި ރައްޔިތުން، ދިވެހިރާއްޖޭގެ ސަރުކާރަށާ ޖީއެމްއާރަށް ދައްކާ ދުވަސް. އާދެ، އަޅުގަނޑުމެން މިތިބީ ވަރަށް ހިތްވަރުގަ. އަޅުގަނޑުމެން މިތިބީ ވަރަށް ކެރިގެން. އަޅުގަނޑުމެން މިތިބީ ވަރަށް ގޮތުގަ. އަޅުގަނޑުމެންގެ ޝައުގުވެރިކަމާ، އަޅުގަނޑުމެންގެ ޖޯޝާ ފޯރި މިއަންނަނީ ދުވަހުން ދުވަހަށް އިތުރުވަމުން. އަދި ޝައްކެއް ނެތް، މިއަދު އަޅުގަނޑުމެން އެންމެން އެކުގަ މިތަނަށް އެއްވެ ތިބީ ވަރަށް ވަރުގަދަ ޢަޒުމެއްގަ. އަޅުގަނޑުމެން މިތިބީ އަޅުގަނޑުމެން ނިކުތް ކަންތައް ވަރަށް ރަނގަޅަށް އެނގިގެން. އަޅުގަނޑުމެންގެ ހިތުގަ އެއްވެސް ޝައްކެއް ނެތް. އަޅުގަނޑުމެން ﷲ އިރާދަކުރެއްވިއްޔާ ނިންމާފަ ނޫނީ އެނބުރި ގެއަށް ނުދާނަން. ނުދާނަން އިނގޭތޯ. އަދި ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ދިވެހި ދަރިންނަކީ، އަޅުގަނޑުމެންގެ މި ވަޠަނަކީ މާތްވެގެންވާ އިސްލާމް ދީނުގެ މަތިވެރި ޢިއްޒަތުން ޢިއްޒަތް ލިބިގެންވާ ވަޠަނެއް. އަދި އަޅުގަނޑުމެންގެ މި ދަރިންނަކީ އިސްލާމް ދީނަށް ނިސްބަތްވުމުގެ ސަބަބުން ﷲ ޢިއްޒަތްތެރި ކުރައްވާފައިވާ ބައެއް. އަޅުގަނޑުމެންނަކީ 900 އަހަރުއްސުރެ ފެށިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް މި ޤައުމުގެ ރައްޔިތުން އެއްފަހަރާ ވަން ދުވަހުން ފެށިގެން އެހެން އެއްވެސް ފަރާތަކަށް ބޯލަނބާލި ބައެއް ނޫން. ބޭރުގެ ނުފޫޒުތަކާ، އިސްތިޢުމާރީ ބާރުތަކަށް ކުޑަކަކޫ ޖެހި ބައެއް ނޫން. އަޅުގަނޑުމެންނަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް އިސްތިޢުމާރީ ބާރުތައް ކުރިމަތިކުރި ކޮންމެ ވަގުތަކާ، އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ސިޔާދަތާ ރައްކާތެރިކަމަށް ގޮންޖެހުން ކޮންމެ ވަގުތަކާ، ވަރަށް ހިތްވަރާ ސާބިތުކަމާ ކެރުމާއެކު ތެދުވެ، އަޅުގަނޑުމެންގެ ޤައުމުގެ ސިޔާދަތު އަނބުރާ ހޯދުމޭ. މިއަދުވެސް މި ރާއްޖޭގަ އެފަދަ ދަރިން އެބަތިބި. ތީ އެފަދަ ބޭފުޅުންނަކީ، ތީ އަބުޠާލުންނަކީ، ތިބޭފުޅުންނާ މި ކަންތައް ކުރާނީ. އަދި މި ރާއްޖޭގެ ޝަރަފާ ޢިއްޒަތް ﷲ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން އަނބުރާ ހޯދާނަން. ޖީއެމްއާރް ބޭރު ކުރާނަން. ކުރާނަން މި ކަންތައް. އެންމެހާ ލޮބުވެތި އަބުޠާލުން، އަޅުގަނޑުމެންގެ ތާރީޚަށް ނަޒަރު ހިންގާލާ އިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ، މި ޤައުމަށް ޢުދުވާނީ ޙަމަލާއެއް ކުރިމަތިވި ކޮންމެ ފަހަރަކީ، އެކަމުގެ ފަހަތުގަ ރާއްޖޭގެ ދިވެހިންގެ ދަރިންގެ ތެރެއިން، ރާއްޖޭގެ ރައްޔިތުންނަށާ، މި ޤައުމުގެ ދީނަށާ، މި ޤައުމުގެ ޝަރަފަށް، ކަރާމަތަށް ޣަދަރުވެރި ބަޔަކު އޭގެ ފަހަތުގަ ތިބި މަންޒަރު. މި ޤައުމަށް ޚިޔާނާތްތެރި ބަޔަކު އެކަމުގެ ފަހަތުގަ ތިބި މަންޒަރު. އޭގެ ނަތީޖާއެއްގެ ގޮތުން ޤައުމުގެ ސިޔާދަތާ މިނިވަންކަން ގެއްލި، ޤައުމުގެ އަބުރާ ޢިއްޒަތް ގެއްލި، ޤައުމުގެ ރައްޔިތުން ނިކަމެތިވެ، ހާލުގަ ޖެހިގެން ދިޔައީ އެތައް ފަހަރެއްގަ. އާދެ، އެގޮތުން ކަޅު މުޙައްމަދު ރަސްގެފާނު ފަދަ، ތާޖުއްދީނުގެ ދެދަރި ފަދަ، މީގެ 24 އަހަރު ކުރިން ދިޔަ ބޭފުޅުން ފަދަ، މީގެ ނުވަވަރަކަށް މަސް ކުރިން ދިޔަ ބޭފުޅުން ފަދަ ބޭފުޅުންނަކީ މިދެންނެވި ފަދަ ރާއްޖޭގެ ދީނާ ޝަރަފާ ކަރާމަތަށް ޚިޔާނާތްތެރި ބައެއް. ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ އިނގޭތޯ. ޚިޔާނާތްތެރި ބައެއް. މި މީހުންގެ އަތްދަށުން، އެ މީހުންގެ ވަގިތަކުން މި ޤައުމު ސަލާމަތްކޮށް، ﷲ އިރާދަ ކުރެއްވިޔާ، އެބައިމީހުންގެ ތެރޭގަ ދިރިތިބި ބަޔަކަށް ޙައްޤު އަދަބު އަޅުގަނޑުމެން ދޭނެ އިންޝާﷲ. އަދި އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ، ރާއްޖޭގެ މި ފަހުގެ ތާރީޚުގަ، މޮޑަން ދުނިޔޭގަ، ޒަމާނީ ވިޔަފާރީގެ ވާދަވެރިކަމުގެ ނިޒާމުގެ ދުވަސްވަރުގަ، މި ފަހުގެ ތާރީޚުގެ ރާއްޖޭގެ ޤައުމިއްޔަތުގެ ބިންގާ އަޅުވާލެއްވި ބަޠަލަކީ އަލްމަރްޙޫމް އިބްރާހީމް ނާޞިރު. އާދެ، އެއީ އަޅުގަނޑު ވަރަށް ވިސްނާ ހުރެން. ދަންނަވަންތޯ، އެމަނިކުފާނު ކީއްތޯ ކުރެއްވީ؟ މި ޤައުމުގެ ބިންގާ އަޅުވާލެއްވީ، މި ޤައުމުގެ މިނިވަންކަމާ ސިޔާދަތުގެ މައްޗަށް. މި ޤައުމުގެ ކަރާމަތާ ޝަރަފުގެ މައްޗަށް، މި ޤައުމުގެ އަމިއްލަ އިޤްތިޞާދެއްގެ މައްޗަށް، މި ޤައުމުގެ މިނިވަން އިޤްތިޞާދެއް ދެމެހެއްޓެނިވި ގޮތުގަ ބިނާކުރަނިވި ކަންކަން އުފެއްދުމުގެ މައްޗަށް، މި ޤައުމުގެ މުސްތަޤްބަލުގަ އަންނަން ތިބި ދަރިންނަށް ގައުމާގެން ކުރިއަށް ދެވޭނެ ރަނގަޅު އުސޫލުތަކާ ހަމަތަކުގެ މައްޗަށް ވަރަށް ވަރުގަދަ ބިންގަލެއް އަޅުއްވާދެއްވި. އޭގެ އެންމެ މަތިވެރި މިސާލަކީ މިއޮއް ފެންނަ އެއާޕޯޓް. އަޅުގަނޑު އެންމެން ގުޅިގެން މިތިބި އެއާޕޯޓަށް، އެ އެއާޕޯޓް ﷲ އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑުމެން މިނިވަން ކުރާނަން، ކުރާނަން ﷲ އިރާދަ ކުރެއްވިޔާ. އަޅުގަނޑު ހަމަ އެއްޗެއް އަހާލަން ބޭނުން. ތިބޭފުޅުން ތި ތިއްބެވީ އަޅުގަނޑުމެންނާއެކުގަ މި މަސައްކަތުގަ ކުރިއަށް ވަޑައިގަންނަވަންތޯ؟ ވަޑައިގަންނަވަންތޯ؟ އަތްތިރިކޮށްލައްވާ. އަދި ވިސްނާލައްވާ. އަދި ވިސްނާލައްވާ. މިކަމާގެން، އަޑުއައްސަވާ، އަޑުއައްސަވާ. މިކަމާގެން އަޅުގަނޑުމެން އެޅި ކޮންމެ ފިޔަވަޅެއް އަޅުއްވާނަންތޯ؟ މި ކަނޑަށް އެރެން ޖެހުނަސް އެރޭނަންތޯ؟ އެހެންވެއްޖެ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ދަންނަވަން. މި މަހުގެ 15 ވަނަ ދުވަސް ނިމުމުގެ ކުރިން މިކަން ދެން ނިންމަވާށޭ. އެހެން ނޫނީ އަޅުގަނޑުގެ ބައިވެރިން ދެވަނަ ވިސްނުމަކަށް ދާން ޖެހޭނެ. ދެވަނަ ވިސްނުމަކަށް ދާނަމޭ. އާދެ، މީ އަޅުގަނޑު ސަކަރާތް ޖަހަން ދައްކާ ވާހަކައެއް ނޫން. އަންނަކަށް ބުނާ ބަހެއް ނޫން. ތިބޭފުޅުން ކައިރި ދާނަމަ ފަހަތަށް ހުންނާނެ. އަޅުގަނޑު ހުންނާނެ އެންމެ ކުރީގަ އިނގޭތޯ. މަރުވަންޏާ ކުރިން މަރުވާނީ އަޅުގަނޑު އިނގޭތޯ. ހިތްވަރު ހުންނަން ޖެހޭނެ. އެހެންވެގެން ތިންފާލަން އާވި ވީޑިއޯ ބަލާގެން މަގުމަތިން ތިބޭފުޅުންނަށް ދައުވަތު އަރުވާނަން އެކަމަށް ދާން ޖެހޭ ދުވަހު. އާދެ، ނިންމާލަމުން ދަންނަވަން. 15ގެ ކުރިން ނިމުމަށްޓަކާ 12 ވަނަ ދުވަހުގެ ހަވީރު އަޅުގަނޑުމެން ކަނޑުމަތީގެ ހަރަކާތްތަކެއް ހިންގާނަން. ބައިވެރިވެވަޑައިގަންނަވާތޯ؟ ބައިވެރިވެވަޑައިގަންނަވާތޯ؟ އާދެ، 12 ވަނަ ދުވަހުގެ ހަވީރު ﷲ އިރާދަ ކުރެއްވިޔާ ކަނޑުމަތީގެ ހަރަކާތްތަކެއް އޮންނާނެ. ބައިވެރިވެވަޑައިގަންނަވާތޯ؟ ވާނެތޯ؟ ވާނެތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެންނަށް މިކަމުގެ ނިމުން ފަސްކޮށްދެއްވާ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. اللهم إنا نحمدك ونستعينك ونستغفرك ونتوب إليك. ونؤمن بك ونتوكل عليك، ونثني عليك الخير كله. اللهم إنا نعوذ بك من شرور أنفسنا ومن سيئات أعمالنا. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وأزواجه وذرياته كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. اللهم ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާފާނދޭ. އަޅަމެންނަކީ އެއްބަނޑު އެއްބަފާ އެއްބައިވަންތަ ބައެއްކަމުގަ ލައްވާފާނދޭ. އަޅަމެންގެ މެދުގަ ރުޅިވެރިކަމާ މައްސަލަތައް އުފައްދަން މަސައްކަތް ކުރާ ފަރާތްތަކުގެ މަސައްކަތުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އެކުވެރިކަމުގެ ކިއްލާގަ ރެނދު އެޅިގެން ނުދިއުމުގެ ތައުފީޤު ދެއްވާފާނދޭ. އަޅަމެންގެ އެކުވެރިކަން ވަރުގަދަ ކުރައްވާފާނދޭ. އަޅަމެންގެ އެކުވެރިކަން ނެތިކޮށްލަން މަސައްކަތް ކުރާ ފަރާތްތަކުގެ މަސައްކަތްތައް ބާޠިލް ކުރައްވާފާނދޭ. اللهم يا حي يا قيوم، އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، އަޅަމެންނަކީ އެއްބައިވަންތަ އެއްބަނޑު އެއްބަފާ ބައެއް ކަމުގަ ލައްވާފާނދޭ. اللهم يا حي يا قيوم، އަޅަމެންގެ އެކުވެރިކަން ފުނޑުފުނޑުކޮށްލަން މަސައްކަތް ކުރާ ފަރާތްތަކުގެ މަސައްކަތްތައް ނާކާމިޔާބު ކޮށްދެއްވާފާނދޭ. آمين يا حي يا قيوم. اللهم يا حي يا قيوم، އަޅަމެންނަކީ ޙަލާލު ރިޒްޤު ކައިބޮއެ ހަދާ ބަޔަކު ކަމުގަ ލައްވާފާނދޭ. اللهم يا حي يا قيوم، އަޅަމެންގެ ހަށިގަނޑަށް ޙަރާމް ގޮތުގަ ހޯދާފައިވާ އެއްވެސް އެއްޗެއް ނުދިނުމުގެ ތައުފީޤު ދެއްވާފާނދޭ. اللهم يا حي يا قيوم، އަޅަމެންގެ ހިތްތަކަށް ޙަލާލު ރިޒްޤު ލޯބި ޖައްސަވާފާނދޭ. އަޅަމެންނަކީ ޙަރާމް ގޮތުގަ ހޯދާ ތަކެތިން ފޫހިވާ، އެފަދަ ތަކެއްޗަށް ރުޅިއަރާ ބަޔަކު ކަމުގަ ލައްވާފާނދޭ.